哎你想干嘛呀？让我再给我洗一下。你搞笑的吧？我跟你说，我最看不惯你们这种人，有点臭钱就觉得自己了不起。就你这是谁爱洗谁洗。不过话又说回来，别人能洗，我也能洗啊。很多人问我怎么实现汉堡自由，全靠省钱信息差。闲鱼上汉堡低至3折，省的钱还能再加一份炸鸡。点咖啡、买汉堡、充会员、订酒店，下单之前闲鱼看看，吃喝玩乐闲鱼更省钱。So you better just let your body go. I just want to give you love.